ރާއްޖޭގެ ރަށްތައް ބޮޑިގިރުމަކީ ގުދުރަތީ ގޮތުން މި ރާއްޖެއަށް ލައްވާފައިވާ ޠަބީޢީ ސިފައެއް. 4500 އަހަރުވީ ރާއްޖޭގެ ދިގު ތާރީޚުގައި އެތައް ރަށެއް ގިރައިގެން ދިޔައިރު، އެތައް ރަށެއް އަލުން އުފަންވެފައިވޭ. އެހެންނަމަވެސް، ފާއިތުވީ ތިން ދިހައިގެ ތެރޭގައި ރާއްޖޭގެ ރަށްތަކަށް ދިމާވެފައިވާ ބޮޑިގިރުމުގެ މައްސަލަޔަކީ، ޢުމްރާނީ ތަރައްގީއަށް ހިންގުނު މަޝްރޫޢުތަކުގެ ނުބައި އަސަރު. ރިނބުދޫ ކައުންސިލުން ވެސް ފާހަގަކުރި ގޮތުގައި، އެރަށުގެ ރަށްގިރުމުގެ މައްސަލަ ފާހަގަވާން ފެށީ، ލަފާފުރުމަށް ފަޅުތެރެއިން ފުންކޮށް، ތޮށިގަނޑެއް ޖެހި ހިސާބުން. މިއަދު އެ މައްސަލަޔަށް ރަށުގެ ރައްޔިތުން ވަނީ ހައްލެއް ބޭނުންވެފަ. އާ ބަނދަރު ހެދުމުގެ މަސައްކަތް މިވަގުތު ކުރެވެމުން ދާއިރު، ރަށްގިރުމުގެ މައްސަލަޔަށް ވެސް ހައްލެއް ލިބުން ރައްޔިތުން އެދޭ. އަޅުމެންނަށް ރަށް ގިރާތީ އަޅުމެންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަ ހުރި. ހަގީގަތުގަ އަޅުމެންނަކީ ލޯކަލް ޓޫރިޒަމަށް ވެސް ވަރަށް ބޮޑަށް އަމާޒު ކުރެވިފަ އޮތް ރަށަކަށް ވާއިރު، މިރަށަކީ ފެށުނީއްސުރެ ރީތި ގޮނޑުދޮށެއް އޮންނަ ރަށެއް. އެހެންނަމަވެސް، މި އަންނަމުންދާ ބަދަލުތަކާ އެކީގަ މިރަށުގެ ވެސް ގޮނޑުދޮށް ގިރަމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނޭ. ހާއްސަކޮށް 2010 ވަނަ އަހަރުން ފެށިގެން އަޅުމެންނަށް ފެންނަން ފެށީ ކޮންމެސް އެއްދިމާލަކުން ގިރަމުންދާ މަންޒަރު. އަނެއްކާ އެއާއެކީގަ މިހާރު ހެދިގެން މިދާ ބަނދަރާއެކު އަޅުންނަށް ފެންނަނީ ކޮންމެސް އެއް ސަރަހައްދަކުން ވަރަށް ބޮޑަށް ގިރައިގެން ގޮސްދާނެ ކަން. އެހެންވީމަ މިކަންކަން ހައްލު ކުރެވޭނެ ގޮތް ހޯދަން އެބަ ބޭނުންވޭ. ރިނބުދޫ ކައުންސިލުން ހާމަކޮށްފައިވާ ގޮތުގައި ރަށް ގިރަމުން ދަނީ ބޮޑަށް ހުޅަނގު ދެކުނު ފަރާތުން. އަދި އެކަން ހައްލުކުރުމަށް ކައުންސިލުން ވެސް މިހާތަނަށް ވަނީ މަސައްކަތްތަކެއް ކޮށްފަ. ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ރިނބުދޫ ކައުންސިލުން ވެސް މަސައްކަތްތަކެއް ކޮށްފައިވާއިރު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މިކަމުގެ ސަބަބުން އެދެވޭ ހައްލެއް ލިބިފަ ނުވާކަން. ޢަލީ ސުލޭމާން.